อแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ผู้มีสมณเมตตา เปิดเครื่องฮับฟังอยู่ยังวัดยังวา จุต๋นจุองค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา หนุ่มน้อยจายญิงตังหลาย ตี้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง วันนี้มาปะกั๋นวันศุกร์ตี้ 23 มกราคม 2569 เดือน 5 เหนือ ออก 5 ค่ำ วันนี้มาปะมาปบกั๋น ก็จะได้นำเอาพระธรรมเตสนา กับตี้จื้อว่า สุวัตตะกุมาร เกี่ยวสองมอน ผูกถ้วนหก มาเตสน์เตสนาหื้อเฮาต้านตังหลาย ได้ยินได้ฟังต่อจากตะวาวันซืน เมื่อศุกร์ตี้ผ่านมาก็ผูกถ้วนห้า วันนี้จะเริ่มผูกถ้วนหก เรื่องราวจะเป๋นเจื้อใดนั้นก็ขอต้านตังหลาย ได้ฮับฟังต๋ามลำดับก๋าลเวลาในผูกถ้วนนี้สืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาลอดจอดเถิงกั๋นถ้วนหก อันเฮาจักขี้เตสนา ยกมาไปปายหน้านี้แด่เต๊อะ อะถะมุนีกันโต ราชาจัมปานกะเล โทมนัสสะสะมะทัง ดังนี้ ตะตา ในกาละนั้นเล่า เต๊าปิสาต๋นป้อ ก็มีโตสะกำเกียดว่านางมีเหตุเป๋นฉันใด ป่อยเอาสัตว์จั่งไรมาอยู่มาสมสู่เลี้ยงแฝง เอามาแอมเอื้อมข้างป้อ ก็เป๋นพระเจ้าจ๊าง ก็หากยินอายจันแล นางจันตาเหย ลูกเต้า ป่อยเอาสัตว์ต่างด้าวมาแฝง กิ๋นแหนงใจ๋ติโต้ษ อันว่าพญานี้โฉดใจ๋ตัน เอานกตั๋วเขียวอยู่คาไม้ มาเลี้ยงไว้เป๋นเขย ยามนั้นคนตังหลายก็จักจ๋ากั๋น ตรวจดาวผับแผ่นเต๊านครใจ๋จันแล ตะตามุนิปิตามหาราชา ในกาละนั้นเล่า ต๋นหน่อเจ้าราชา อันว่าพระปิสาต๋นป้อปากตานต่อ คนหลายว่า หื้อสูไปกล่าวถามยังหน่อเนาบุตรีแม่กาลกิณี ใจ๋บาปมาขนาบต๋นกู เฮาจักดูหื้อตี้หื้อเป๋นตี้เลี้ยงแฝง คนใดแป๋งเอาหื้อมันเมื่อจื้อจันใด จุ่งไขบอกมาไวรีบเต๊อะ เฮาก็ตีบใจ๋ตันนะ จึ่งเอาเขียวขุนคำมารีบมาตวย อันกิ๋นกล้วยอยู่ก๋างดง กูจักปงตกแต่งเอาตังแห่งนกเขียวแลมารีบเต๊อะ อัฏฐะ ในกาละเมื่อนั้นคนใจ๊ก็แล่นไปไว เถิงหอใจ๋ลูกเต้ากราบไหว้กล่าวยังกำว่า ข้าแด่สรีคิงบางเหยน้องนา มานพบาทปาตาว่าพระปิดต๋าต๋นป้อใจ๊ข้าน้อยหน่อมาเอากับนกเขียวคำไปผ่อป้อเจ้าใค่หัน จึ่งมีกำมาบอกกล่าวไว้กับเต้าราจาในเกหาผาสาท อาจจะยารีบเร็วปานนา พระองค์คำต๋นป้อมีใจ๋หม้อใค่ผ่อใค่กอย ยังสบคิ้วอ่อน ยังบ่ห่อนเกยหันแลนางเหย สา ตัสสะ วะจะนัง สุตวา ภิกขะเว ดูกราภิกขุตังหลาย ในเมื่อนางสายใจ๋ได้ยินกำกล่าวนางหน่อเต้าก็ยินดี บ่มีขีสังสักหยาด นางก็แสงโอกาสกำดีแล้วก็หอบเอาสมสรีเขียวอ่อนลงจากห้องหอใจ๋ แล้วก็ไปสู่คุ้มตี้ราชปิตาไว้ พระราชาต๋นป้อปากตานลอแสงถามว่า ข้าแด่ป้อองค์คารวิเศษ ก็มีเหตุโดยฉันใด ฮู้ว่ามีกำเคืองใจ๋ตี้โจ๋รป้อก็เยียะว่าเปื้อนจักก่อสงครามมา ขอมีกำงามบอกข้าอันไหว้นามาถามนี้แด่เต๊อะป้อเหย อะถะ ในกาละนั้นป้อพญาเป๋นเจ้าก็กล่าวว่า ดูรานางลูกฮักป้อ อันว่าลูกฮักป้อก็เป๋นญิงเดียวนางป้อยเอานกแลเขียวเขียวมาอยู่มาเป๋นกู้ซ้อนเตียมแป๋ง เอามาแอมซ้อนเตื้อยามเมื่อเข้าใส่ยามนึ่งนางนี้นาใบ้ใจ๋มาเข้าใส่ กูป้อนี้ก็หากยินอายดั่งว่าสัตว์ตังหลายในเถื่อนเอามาไว้หื้อเปื้อนหื้อแต่งดามา ยังโภจนาคาบเข้า หื้อแต่งเหล้าสองขันเมืองนี้ แก่นอธรรมปันตี้ป๊นตี้ หื้อเมืองฮู้ตี้สังกา ดังว่ากึ๊ดหานาบ่ออกส่องต๋นโก หื้อได้ดูต่อหน้ากูจักฆ่ามึงต๋ายเสียจากป้อแม่มึงนี้ แก่นอธรรม บ่คบยำป้อแม่นาต้องเฒ่าแก่ต๋ายาย เอาสัตว์นาอายมาสมสู่ หื้อป้อแม่ได้หมองเหงา บ่สมเปิงเป่าว่าจักจ้องในแห่งห้องนอนในนอ ยังเป๋นเขียวงอบ่ออก กูจักเอาออกไปฟัน เพราะว่ามึงบ่เกยคบยำป้อแม่ ตั้งแต่นี้ไปไปหน้ามึงบ่ลางว่าจักได้เป๋นนกแอ่มซองจะแล ยามนั้นนางจอมใจ๋ยินกำพระปิตาต๋นป้อ แล้วก็บิดไหมแก้วหน่อออกจากคอคำมา ยกออกตำไว้แล้ว นกแลแก้วก็กลับเปศเป๋นคน รัศมีต๋นต๋นเลื่อมส่องในแห่งห้องหอคำมา เป๋นเปียวมันมามาบเหมือนดั่งอินตาธิราชอันอยู่แห่งห้องปายบน ยามนั้นฝูงคนตังหลายหันเจ้ามีผิวบ่เศร้า เลือดเหลืองงาม เนตรหน้าต๋างามใสส่อง รัศมีผ่องจับต๋า อยู่หลายแสนคนตังหลาย ปอแหงนผ่อก็ออกปากว่า พุทโธ พุทโธ มีต๋นตั๋วปอสั่น ฮ้องเสียงลั่นไปมา กั๋วหินผาก้อนใหญ่ตกมาใส่จับหัว เขาก็กั๋วแล้วก็เอากั๋นหนีไป เสียเสี้ยงคนสนั่นเนืองนัน คนย่ำกั๋นก๋องไขว้ อุ้มลูกไห้เป๋นจุม เสียงคุ้มคานตัดตาด เสียงลั่นลาดละเริง คนตังเมืองกั๋วมาก เจ้าน้อยราชต๋นบุญ ฝูงหมู่คุณและไพร่ เจ้างืดหน่อไท้เขียวคำ มากระตำได้ดังอี้ เสียงคนมีเนืองนันเนือง พระต๋นคำเขียวอ่อน ก็เมือลอดห้องหอใจ๋ ไปเถิงสายใจ๋น้อยนาฏ สองเจ้าหากจมบาน ก็มีวันนั้นแล ตะสา ในกาละนั้นเจ้าหน่อจั๊นตัง 101 ต๋น ก็เอากั๋นขึ้นปอกเมือสู่ห้องใผมัน ก็มีวันนั้นแล ยังมีในวันนึ่ง องค์ป้อเจ้าจึ่งทูลควร ก็เอายังกุมารเขียวอ่อนขึ้นสู่ห้องหอใจ๋ กระตำมังคละใส หดหล่ออภิเษก เจ้าหน่อราจาขึ้นเป๋นพญาเสวยราชย์ เป๋นเจ้าผาบปาลา เป๋นพญาแตนป้อ ตราบต่อเต้ายาวะจีวัง และนา ตะตามุนิกันโต ราจาตังรัชชังกาลาเปสิ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ราจาอันว่าพญามุนีกันโตต๋นป้อก็ออกปากตานต่อบุตรา ว่าดูราสายใจ๋เหย ธิราชจุ่งอยู่เสวยราชย์เป๋นพญา เจ้าอย่าหนีไก๋กาไปอยู่ยังก๋างป่า ลักกว่าห้องหิมพานต์ เจ้าจุ่งเอาไหมคำคานวิเศษไปถวายบอกเหตุมอบไว้กับปิตา เจ้าจุ่งอยู่เสวยราชปาลา เป๋นกษัตราธิราช เป๋นเจ้าผาบปุรีตี้นี้เต๊อะ เอกะทิวะสัง ยังมีในวันนึ่ง คือว่าเจ้าสุวัตตะกุมารมีอาก๋านอันกึ๊ดจอบ ได้ขวบข้อปี๋ปาย เจ้าก็มากึ๊ดใจ๋อยู่คะค้อยกึ๊ดเถิง เจ้าหนุ่มน้อยอันอยู่ก๋างไพร เป๋นสายใจ๋น้องหล้า อยู่ป่าหญ้าและก๋างดง เจ้าจอมองค์อยู่กับเปื้อนในก๋างเถื่อนคนเดียว ฮู้ว่าผายพร้อมเหลืองเป๋นอันมาก เจ้าก็บ่ปากสักกำ มีนางนงคานนั่งอยู่ใก้ ใจ๋เดือดไหม้ปานไฟ ยามนั้นนางผิวใสวิเศษ ก็กล่าวโดยเหตุวาจา ว่าดูราเจ้าราจาต๋นยศใหญ่ มีนาใก้เลลน ฮู้ว่าแก้วต๋ามนปี้เจ้า มีเมียอยู่เฝ้าปายหลัง กองอยู่หั้นจม กองอยู่หั้นจมมา วันนี้หากดูมอง บ่อั้นก็รอว่า ลอยว่าสะหลีบัวตองเมียอ่อน อันกอยอยู่ท่ากองหา อันจะลือเป๋นเหตุฉันใด ก็ปอบ่กล่าว มาจิ้งเต๊อะปี้เหย ตะตา ในกาละนั้นนา เจ้าสุวัตตะกุมารได้ยินเสียงสารถ้วนถูกหอระไทย จึ่งขานกำไก่ไขกล่าวหื้อฮู้ข่าวปอหันว่า ดูราศรีสุพรรณเหยน้องนาฏ ปี้ก็บ่เป๋นพยาธิอันใด ปี้ก็บ่เจ็บใจ๋ใน เจ็บในแลนอกแน่น้องเหย ปี้ก็บ่มีเมียอยู่ห้องแต่ปายหลัง ปี้ก็กึ๊ดเถิงเขียวคำในเถื่อน ได้ฝากกับเปื้อนคนเดียว กึ๊ดเถิงสมสะเหลวน้องข้า อันอยู่แหล่งลาหิมปานต์ ในดงดานก๋างป่า ขอน้องจุ่งกว่าไปขอ ยังไม่สุขคอตี้ป้อเจ้าปี้ จักไต่เต้าไปเอา ยังรัตนาเฮาหนุ่มเนา ตี้มาอยู่เฝ้าตวยกั๋น ยามนั้นนางจั๋นตาก็มีใจ๋นักมาก กั๋วเจ้าพรากไปหาย เหตุว่านางสายใจ๋ฮักยิ่ง เพราะบ่ว่าจึ่งใค่ได้หื้อเจ้าไปนั้นแลนา ปออินดูตู่ข้าอันอยู่ท่ากองหา ยามนั้นนางก็ไปไหว้สาเจ้าพญาต๋นปอ ต๋นเต้าหน่อปิดต๋าไปขอเอาไหมคำเส้นอ่อนละไป ต๋นเจ้าก็ส่อนตวยต๋ามไปขอเอาไหมคำอันวิเศษ กับป้อเจ้าปิดต๋า ป้อก็ลักบุตต๋าหน่อเนา เปื้อจักไต่เต้าเอาเขียวมายังกุมารา เป๋นเขียวอยู่เถื่อนอยู่กับเปื้อนสกุณนา ปี้จักขอลายังป้อปิต๋ามารดานางนาฏ ปี้จักพรากนางไปว่าต๋าม ดูรา นางสายใจ๋เหยน้องฮักแก่ปี้ นางจุ่งอยู่นี่สวัสดี ปี้จักไปเอาจอมสะหลีน้องหน่อเนา อันมาอยู่เฝ้ากลางไพร บ่ปอนานเต้าใดก็จักปอกเต้ามาหาเจ้านางเมืองจะแล นางอย่าเคืองใจ๋ร้าย ถ้าเจ้นกึ๊ดโดยเหตุตางไป ยามนั้นนางสายใจ๋น้อยนาฏจักออกปากตานก็ตันใจ๋ เหตุฮักองค์ไทยเจื้องเจ้ากั๋นปุ๊บ น้องเนาก็หื้อรีบกลับมาหาจั๋นต๋าอยู่ท่ากองนาอยู่ตุ๊กวัน ขอพระจอมธรรมเร็วรีบ นางหน่อเต้ายินผาน จึ่งเอาไหมคำวิเศษหื้อเจ้าน้อยเนตรกุมาร ก็เอามาสุบขอคานบินกว่าจากผาสาทหอใจ๋ไปสุดวิสัยต๋า ผ่อนางก็ผ่อตวยดู ยังเจ้าสุวัตตะเขียวอ่อนป๊นลอดห้องหนไก๋ ก็มีวันนั้นแลนา ตะโต กุมาโร หิมานุเต ปวิสิ ภิกขเว ดูกราภิกขุตังหลาย ในเมื่อเจ้าสายเขียวเข้าเถื่อนไปต๋ามป่าดงนา ลอดหิมปานต์เถื่อนกว้างในป่าจ๊างดงไพร หันสาขาเฟยเนื้อกลมปั๊ดเปื้อกไป ไปมาในอรัญญาตี้กว้างในแตบข้างตี๋นดอย ไก่จอยวอยริวรี นกฮ้องมีนันเนือง ก็หันบุญเรืองไหว้ปอก มาลอดห้องดงไพร นกขานไข่ตานปาก ต๋ามภาษาว่าสะหลีโสภา ไปแอ่วไปลอดแล้วเมืองหลวง ลูกไม้ปวงหลายหลาก มีมากนักอั้นจะเหลือ ในกาละนั้นเจ้าหน่อไท้กุมาร ก็ไขกำขานต้านตอบว่า ลูกไม้มากหลวงหลายหนาน้ำดาย แต่เล่าเต้ามีเจ้าของอยู่ไกลแดน มีหลายแสงหลายสิ่ง ทรัพย์ว่ายิ่งมีหลาย เต้าว่ามีจายผู้นึ่งเล่า มันบ่ขุนนาผายโผด บ่ฮู้โต้ษคุณสัง เป๋นคนใจ๋ดำล้นตี้ บ่มีสิ่งสูญนาและปี้เหย เต้าว่าข้านี้นาเจ้าเมื่ออยู่เฝ้านครใจ๋ ข้าก็ไปได้สายใจ๋เมียมิ่ง อยู่อิ่มด้วยอารมณ์กั๋น เป๋นกำเว้นหลังมาลอด จึ่งดันสอดมาหายังกุมาราน้องข้า แล้วจักกว่ากลับเมือและปี้เหย สุริเย ในเมื่อพระอาทิตย์ตกต่ำเถิงค่ำแล้วยามนอน อันว่าพระภูธรนอนอยู่หั้นเสี้ยงคืนนึ่ง แล้วจึ่งกลับมาส่องโสภาปี้น้องบินลาภายกลางดง คืนมาสู่โขงเมืองเก่า สองเจ้าก็ลวดมาแผวเถิงเกหาปราสาท สองเจ้าราชราชา ยามนั้นนางจั๋นตาก็หันกุมารสองหน่อหันต่อหน้าบินมา นางก็เกิดสังกาว่าต๋นได้จาเป๋นผัวแต๊เล่า นางก็กว่าเล็งดู ยามนั้นสะหลีบุญจูผู้ปี้ก็เข้ามาตี้หอนางก็บ่ยินคำสักหยาด นางก็หากเล็งดูหันตั๋วอันมาแผวก่อนนั้นเล่า หากเป๋นเจ้าผัวแห่งกู นางก็เอาพระภูบาลปี้น้องถอดยังไหมก้องคอคำอันเหลื่อมส่อง เจ้าปี้น้องก็หากเหมือนกั๋นแล ตะตานะกะลาอภุคัชชิสุ ในเมื่อจาวเมืองหลายแสนสำสุขกูพร่ำหุมกั๋น เสนานั้นหลายหมู่บ่ฮู้กี่ร้อยหากไหลมา เสียงลือจ๋าทั่วฟ้ามักใค่หันนา เจ้าหน่อราชบุญมีปานปุรีจักแตกม้างก็มีวันนั้นแลนา ตะตามุนิกันโตราชา ส่วนอันว่าพญามุนิกันโตก็มาเวนยังเจ้าน้อยนาฏหื้อกิ๋นเมือง เตจะเลืองปายหน้าเป๋นเจ้าฟ้าแก่ไพร่ประชาเสวยจ๋ำปาเตศต้อง หื้อสองเจ้าปี้น้องอยู่เสวยเมือง สัมปติเลืองแตนป้อหื้อเจ้าหน่อรัตนกุมารสองจายรามต๋น ยิ่งสนุกยิ่งต๋ามบุญก็มีวันนั้นแล ตะตาโพธิสัตโต อะคัจฉันติ วรุคัญจิ เดชานุภาเวนะ นะกะรัง วิหารติ สาธะโว ดูกะราโสตุจนา สัปปุริสะตังหลาย จุ่งจักฟังยังนิยายอันผาเสริฐ อันล้ำเลิศโลกา ปางเมื่อพระกษัตราธิราชเป๋นเจ้าอาจราชา มีเตจานุภาพ ยศตลาบหรือจ่าฝูง นางจันตะเตวี ปัจจาจุมไพร มาอยู่ใก้แต่ปาตาและนาตะ ตาสุวัตโต นามะโพธิสัตโต สัมมาสัมพุทโธ อโหสิ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย นิยายอันนี้จักกล่าวจี้หื้อฮู้ข่าวยังต้านเต๊าโกริยา เมืองโกริยาอันเป๋นมหากษัตริย์ราชเจ้าจ๊างผาบเมืองกว้าง โกริยามีภริยาจมกู่ ถ้วนกั๋นอยู่ในเมืองสมบัติเรืองใจ๋จ๊า มีเจ้าโกริยาหากเป๋นประธาน มีนางสนมงามบ่เศร้าในผาสาทเจ้าปุรี มีมเหสีจื้อว่านางจันตะเตวี ต๋นยิ่งเสวยสิ่งสมบัติ เป๋นมหากษัตราธิราชในเมืองกว้างใหญ่ควรจมก็มีแล ตะตาโลกิยาราจา อาปุตตะโก อโหสิ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ในเมื่อพญาโกริยาเป๋นเจ้าเป๋นเก๊าแก่ฝูงไต บ่มีอาลัยสังขิงข้องอยู่เต๊ต้องโลโกริยา เต้าว่าบ่มีบุตตาบุตรีเสวยราชย์แตนรัตนจาติเงินคำ พระองค์คำก็มาโศกเศร้า บ่มีลูกเต้าสายเครือ ก็ยังมีเมืองอันนึ่งอยู่หนเหนือ จ้วยวันออก คนก็มาเข้าออกอยู่เนืองนานนา ประจารันเรืองอยู่ซาง มีเจ้าจ๊างอยู่คนเดียว อยู่ใก้น้ำสมุทรใหญ่ ปายหน้าไต่เตียวไปสมุทรไหลตองหมากพร้า ก็จ๊างกว่าไปได้ตุ๊กวัน ไปแอ่วล่าในต้าน้ำฮิมวัง กันได้ป๋าก็นำมาขายในกาดเลี้ยงจีวิตมาดไผมันตุ๊กวัน ไปไหนไปสอดทัดเซาะไซ้ฮิมน้ำใหญ่สมุทรหลวง คนปันปวงแอ่วล่าในต้าน้ำ สาวๆ ปาถุงยาวแห่ตอดไปลอด แล้วก็ตอดดนลงงม เป๋นเปอะตมผาผาด เขานั้นหากอธรรม บ่มีกำกึ๊ดรอด แหเขานั้นหากตอดลงวันตุ๊กวัน หันเตียวกว่าในต้าน้ำวังใส ก็มีวันนั้นบ่อย่าจะแลนา สุวัตตะจาตะกัง นิฏฐิตัง ขีญา สังวรรณนาวิเศษ นะเตเตศน์ฮ้องเหตุยังสุวัตตะเขียวสองมอน ผูกถ้วนหก ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ปากั๋นฟังพระธรรมเตสนาในเรื่องเขียวสองมอน ผูกถ้วนหก ก็ปริปุณณังจบลงไป ในวันศุกร์หน้าก็จะได้ขึ้นผูกถ้วนเจ็ดต่อไปแถม ในก๋านฟังพระธรรมเตสนาตี้ต้านตังหลายได้ฟังผ่านไปแล้วนั้น ก็ฟังแล้วก็จุ่งก๊อนไก๊เอาแก่นเอาสาร เพราะก๋านฟังพระธรรมเตสนาตี้อาตมาภาพได้นำมาเตสน์เตสนาหื้อต้านตังหลาย ได้ยินได้ฟังจบลงไปแล้วนั้น ก็ อู้ก็จ๋าก็ว่าด้วยก๋านเยื่องตี้เจ้าสุวัตตะกุมารได้ปิ๊กเข้าไปป่า ไปเอาน้องหล้ามาสู่เมือง ก็ได้ขออนุญาตยังพญาเจ้าเมือง ขอเอาไหมคำมาสุบคอต๋นดังเก่า แล้วก็บินไปหาน้องหล้าอันอยู่ในเมือง ปาเอาน้องหล้าปิ๊กปอกเข้ามาเมืองละ บัดนี้ ก็ในเนื้อหาสาระของพระธรรมเตสนาก็อู้จ๋าเถิงหลายเรื่อง ตี้ได้ออกในธรรม หลายเรื่องตี้ได้ออกในธรรม ก๋านฟังพระธรรมเตสนาตังหลายตี้เฮาต้านตังหลายได้ยินได้ฟังอยู่นั้นก็เป๋นก๋านฟังไปต๋ามเนื้อหาสาระของพระธรรมเตสนา ตี้เฮาต้านตังหลายได้ยินได้ฟังมาโดยตลอด ก็ในก๋านตี้เฮาต้านตังหลายฮับฟังพระธรรมเตสนา บางคนก็ตื่นตั้งแต่เจ๊าตี๋ 3 เปิดเครื่องละไว้ อยู่ตี้ใดตี้นึ่งก็ฟัง ฟัง ฟังอยู่โดยตลอดว่า คือเจ้าต๋นใดมาเตสน์เตสนา หื้อเฮาต้านตังหลายฟัง เฮาก็ฟัง ฟังโดยตลอด จ๋นจ๋ำขึ้นใจ๋ว่า เวลานั้น พระสงฆ์จื้อนั้นจะได้มาเตสน์เตสนา เวลานั้นพระสงฆ์จื้อนั้นจะได้มาเตสน์เตสนาธรรม หื้อเฮาต้านตังหลายได้ยินได้ฟังอย่างอี้โดยตลอด จ๋นต้านตังหลายได้จื้อจ๋ำ ได้จื้อจ๋ำว่า เวลาใดตุ๊เจ้าต๋นใดจะออกรายก๋าน เวลาใดตุ๊เจ้าต๋นใดจะออกรายก๋าน เยียะอี้เป๋นต้น ดังนั้นก็จึงเกิดก๋านติดต๋าม ติดต๋าม ติดต๋ามรายก๋านอยู่ทุกต๋นทุกองค์ ว่าเวลาใดต๋นใดออกอย่างว่าตะกี้ แล้วก็ทำหื้อต้านตังหลายนั้นได้สดับฮับฟังรายก๋านนี้มาโดยตลอด ก็ก๋านฟังในสิ่งตี้ควรฟัง เฮาต้านตังหลายก็ฮับทราบดีอยู่แล้ว ว่าสิ่งใดตี้เฮาต้านตังหลายฟังแล้ว มันได้ผญา ได้ปั๋ญญา ได้ความฮู้อะหยังนักขึ้นแหม ก็หื้อเฮาต้านตังหลายได้ฟังในสิ่งนั้นๆ เมื่อฟังแล้วก็นำไปพินิจพิจารณาด้วยผญาของตั๋วเก่า กำว่าด้วยผญาของตั๋วเก่านี่คือหมายความว่า ความกึ๊ดของเฮาต้านตังหลายตี้ฟังธรรมเตสนาตังหลายจากตุ๊เจ้าตังหลายตี้เตสน์เตสนาหื้อฟังเนี่ย เฮาก็ฟัง ฟังแล้วเอานำไปพินิจพิจารณา อันใดดีใจ๊ อันใดควรดี นำมาประยุกต์ใจ๊กับจีวิตประจ๋ำวันของตั๋วเก่า อันใดดีควรเอาสั่งลูกสอนหลาน เฮาก็เอาสิ่งตังหลายเหล่านั้นมาใจ๊มาสอย อันนี้ถึงจะได้จื้อว่า ฟังแล้วนำมาปฏิบัติ นำมาขัดเกลาจิตใจ๋ของตั๋วเก่า แล้วเอามาสั่งลูกสอนหลาน อันนี้ฟังแล้วได้ผญาปั๋ญญา เหมือนตี้เฮาต้านตังหลายนะ ได้ฮับฟังในสิ่งตังหลายเหล่านั้น อย่างอี้ เถิงจะได้จื้อว่าเฮาต้านตังหลายเนี่ย ได้ฮับความซึมซับในเนื้อหาสาระของพระธรรมเตสนาแต่ละผูก แต่ละผูก แต่ละกัณฑ์ ตี้เฮาต้านตังหลายได้ยินได้ฟังมาโดยตลอดนั้น ก๋านฟังพระธรรมเตสนานั้นจะหื้อเกิดผล ก็อยู่ตี้เฮาต้านตังหลายจะฟังแล้วน้อมนำไปพินิจพิจารณาว่าอันใดเป๋นอันใด กำอันใดเป๋นอันใด กำอันใดตี้ควรจะเอามาประยุกต์ใจ๊กับจีวิตประจ๋ำวัน กำอันใดตี้ควรจะจื่อจ๋ำไว้ เอาไว้ใจ๊ไว้สอนยังลูกเต้าเหล่าหลาน ตี้เป๋นเครือญาติของเฮาต้านตังหลาย ดังนั้นก็จึงจะได้จื้อว่าเฮาฟังแล้วนำไปประพฤติปฏิบัติ ก็ในกิจก๋ารงาน ข่าวสารงานบุญ หลายท่านก็ได้ฟังจากพระคุณเจ้าหลายต๋นหลายองค์ ตี้ได้อนุโมทนา เอิ้นป่าวข่าวแหนหื้อต้านตังหลาย ได้ยินได้ฟังกั๋นโดยตลอด ก็ถือว่าเฮาต้านตังหลายได้ฮับข่าวสารงานบุญ จากแหล่งข่าวต่างๆ บ่ว่าจะเป๋นพระเจ้าพระสงฆ์อยู่อำเภอนึ่งอำเภอใด วัดนึ่งวัดใด เฮาต้านตังหลายก็มักจะได้ยินข่าวสารงานบุญตี้เปิ้นประชาสัมพันธ์ ดังนั้น ใผอยู่วัดใด ใผอยู่ใก้วัดใด ใผอยู่ใก้งานใดก็หื้อปากั๋นไปทำบุญตวยเปิ้น นักน้อยบ่ว่ากั๋น ในก๋านทำบุญเต๊อะ ทำไปเต๊อะ ทำไปอยู่ไจ้ๆ พอเถิงฮอดเถิงกาละเวลามันมาเถิงมาเติงแล้ว ก็จะได้ฮับยังผลของก๋านกระทำตี้เฮาต้านตังหลายทำไปอย่างเอี้ย มันเถิงจะได้จื้อว่าก๋านทำบุญต๋ามก๋าลต๋ามเวลาเจื้ออี้เป๋นต้น กำเดียวจะเปิดสายหื้อต้านตังหลายได้รายงานผลก๋านฮับฟัง อู้จ๋าผาสะไหลว่าฟังจากตางใด ฟังจากอำเภอ ฟังจากจังหวัดใด แล้วก็ลองรายงานผลก๋านฮับฟังเข้ามาแล้วว่าเป๋นจาใดพ่อง ดินฟ้าอากาศเป๋นจาใด ต้านตังหลายลองโทรเข้ามาเน่อ 081 796 4608 081 796 4608 ลองโทรมาอู้มาจ๋า ลองโทรมารายงานผลก๋านฮับฟัง หลายท่านฮับฟังตางยูทูบก็มี ฮับฟังตางสื่ออันอื่น นอกจากวิทยุก็มี เพราะว่าก๋านออกอากาศของแต่ละรูปแต่ละต๋นนั้น ก็เอาออกอากาศหลายตี้หลายตาง ดังตี้ต้านตังหลายฮับทราบดีแล้วนั้น อ้าว สายแรก ยายพร ว่าจาใดยาย ฟังแต่เจ๊ามาเลย ฟังแต่เจ๊ามาละ ชัดเจนดีอ่ะ โอ้ สายหินตัวนี้ชัดเจนจะดีอ่ะ อ๋อ สายหินนี่สบายมากเนาะ ยินดีเนอะ ยินดี ยินดี สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านเจ้า จะได้พ่อง ก๋านฮับฟังเครื่องเป๋นใด อดๆ อั้ดๆ ก่อ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ยินดีเน่อ หนาว หนาว วันนี้ก็หนาวอยู่ เจ้า ยินดี เจ้า ยินดีเน่อ ขอบคุณ ขอบคุณ ครับ สาธุ สาธุเจ้า สองสามสายละ โทรเข้ามา เอาต้านตังหลายก็ได้ฟังรายก๋านต่างๆ โดยดีมาโดยตลอด แต่ว่าวันซืนนี่ก็มีก๋านมีงาน วันพูก วันนี้วันตี้ 23 วันพูกวันเสาร์ เวลาบ่ายโมง ก็จะมีก๋านทำบุญผูกพัทธสีมา ตี้วัดสันต้นแหน ตำบลแม่คือ อำเภอดอยสะเก็ด ใผว่างก็ไปเน่อ อันนี้ใผนี่ ยายพรกับใผนี่ หลวงพ่อผม เจริญปอน ครับ ไหว้สาเน่อตุ๊ลุงเน่อ จากตางใดหา ครับผม ตางใดก่อ แม่สวยครับ แม่สวย แม่สลวย แม่สลวย ครับผม ตลอดนะครับผม ชัดเจนดีก่อ ชัดเจนดีครับต้าน อ๋อ ขึ้นนะฮะ ดารุณีเนาะ ครับ ขึ้นดารุณีครับผม อ๋อ ยินดีเน่อ ครับ ยินดี ไหว้สา ยินดี ไหว้สาครับ ยินดี ยินดี อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า โอ้ เมินละ บ่โทรมาหากั๋น หนาวก่อ ละปูน อยู่ปะจอนเจ้า แม่น้อยกาดนัด อ๋อ แม่น้อยกาดนัด เจ้า ได้ยินชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า 98 นะเจ้า อ๋อ 98 ของพระพุทธเจ้านี่นะ มันจะดีฟังดีละ มันดีใจ๋มากเลยเจ้า ว่าจะเป๋นบรรยาย หรือว่าจะเป๋นรถธรรม มันเป๋นกำตอบตี้ดีหมดนะเจ้า เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน อ้าว ฮะ ตะกี้อู้เถิงไหน ลืมไปละ ลืมไปเหตุละ ก๋านฟังของต้านตังหลายเนี่ย ถ้าฟังแล้วนำไปพิจารณาแล้วเอาไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันใผมันเนี่ย จะได้ประโยชน์นัก อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู จากตางใด ลำปางเนาะ เจ้า ลำปางแม่ซ่อนเจ้า โอ้ ชัดเจนดีก่อ ชัดเจนดี คนเตศน์ก็ชัดเจน แต่วันนั้น พระครูได้ไปกั๊ดวันตี้เปิ้นตานพระธาตุพุทธคยาน่ะ วันตี้ดอยหล่ออะ บ่ได้ไป ติดงานวันนั้นน่ะ แต่เขาเจ้าพากั๋นตั้งใจ๋ถวายก๋านเทศน์นี่ สมชาติไปอะ อ๋อ ตี้ทัดตี้มหาสมชาติได้ละ แกโอนเข้ามาละ ได้ละ ได้ละ เจ้า เจ้า อ๋อ ยินดีเน่อ เจ้า ยินดี ยินดี เจ้า เจริญปอน อ้าว สายต่อไป ป้อบุญธรรม สังคำฟั่น ครับผม ไหว้สาครับ หนาวก่อเวียงป่าเป้า โอ้ หนาวเหมือนกั๋นเลย ได้ม่วนวันจะเจ๊งเนาะ บ่ง่ายเตื้อ ในห้วยจะไม่เนาะ โอ้ โอ้ เย็นแต๊ๆ อยู่ฮิมน้ำนี่นะ สงสัยจะป๊นอะ อันกุมภาพวกผมน่าจะเสี้ยงหน้าหนาวนะ หนาวเมินนี่ก็ดีไปอย่าง ครับ ฮ้อนก็ม่วนนะ ฮ้อนก็ม่วนนะวะ หนาวเมินๆ เนี่ย อ้าว ยินดีเน่อ ครับ ยินดี ผมไหว้สาครับ อ้าว สายต่อไป เจริญปอน เจ้า นมัสก๋านเจ้า จากตางใดฮะ ลำปางเจ้า ลำปางหนา หนาเห็นละ เจียงใหม่บาง ลำปางหนา ชัดเจนดีเจ้า อ้าว ยินดีเน่อ เจ้า ยินดี ยินดี อ้าว สายต่อไป 9166 เจริญปอน ไหว้สาเจ้า ฟังจาก แม่ฟังอยู่เน่อเจ้า ลำปางเจ้า บ้านไร่นาน้อย ลำปาง บ้านไร่นาน้อย เจ้า หนาวอยู่ก่อบ่าเดี่ยวนี้ เจ้า ชัดเจนดีเจ้า อ๋อ ยินดีเน่อ วันศุกร์อะเจ้า ยินดี ยินดี แม่เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ ขอบคุณ เจ้า อ้าว 6919 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เตี้ยบ้านศิลปพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ชัดเจนดีเน่อเจ้าตุ๊ลุงเจ้า ขอบใจ๋ ขอบใจ๋ ฟังกั๋นนักกั๋นหลายเน่อ สายใต้นะตุ๊ลุง ยินดีเน่อ เจ้า กราบไหว้สาเน่อเจ้า ชัดเจนเลยเน่อเจ้าตุ๊ลุงเจ้า ยินดี ยินดี สาธุ สาธุเน่อเจ้าเน่อ เจ้า สายต่อไป 6740 เจริญปอน สวัสดีเจ้า เจริญปอน อยู่ตังใดฟังนี่ บ่าเดี่ยวนี้ สันทรายเจ้า สันทราย สันทรายแม่ฮ้อยเงินกับอำเภอสันทราย สันทรายหลวงเจ้า บ้านสันทรายหลวง ชัดเจนดีเนาะ เจ้า วันนั้นไปแล้วปะปะละเลย ฮู้ว่าวัดอยู่ตี้ไหน ไปไหนฮะ ไปตี้ดอยสะเก็ดอะ อ๋อ ไปหันเตียน พระเจ้าเปิ้นตั้งกะงุกกะงักกั๋นอยู่ ปะติ๊กหั้นน่ะ อ๋อ ต้องโทรหาก่อนว่าจะมาหานะ เฮาบ่ลำอยู่วัด เจ้า ยินดีเน่อ เจ้า ยินดี ยินดี อ้าว ขอบคุณทุกก๋ำลังใจ๋ตี้โทรไถ่ถามกั๋นมา อ้าว เจริญปอน เจ้า ไหว้สาเจ้า จากตังใดเอ่ย ปากกำแพงเจ้า อ๋อ อุ้ย อุ้ย อุ้ยนวล อุ้ยนวล เจ้า หนาวกว่าบนปู๊น โอ้ หนาวขนาดเลยเจ้า หนาวบนดอยนี่ตึงบ่มีใผเจ้า แล้วก็ ถ้าตังลุ่ม 10 ป๋าย ตังบนก็ 8 9 ละ ก็ขนาดนัก หนาวไป เก็บกาแฟมีฮ้อนเลยนะเจ้า ก่อนนี้เก็บกาแฟสักเกิ่งชั่วโมงนี่เหื่อออกแล้วเนาะ เจ้า เดี๋ยวนี้ตึงมีไว้ ดีละ ดีละ ไปวัด ไปเตสน์คืนวันพูก แล้วก็วันฮือแหมไปอยู่ ตุ๊ลุงจะไปวันไหนขึ้นจะขึ้นไปวัดเจ้า อ๋อ ตุ๊ลุงนี่มีสองงาน บ่ฮู้เปิ้นไปงานใดเน่อ มีงานวัด อะหยัง ปางแฟนเปิ้นตี้ ตี้สำนักสงฆ์ปางแฟนเปิ้นตี้ แต่ว่าก็ไปนะ ไป เปิ้นว่าไปแม่หวานเนี่ย แต่ว่าไปตี้แม่หวาน งานแม่หวาน วันนี้เพิ่งปะซ้ายเมื่อตอนเจ๊า เขาขี่ไปส่งแล้วจะถาม ลองถามพ่อ ลองถามพ่อ ไปโตยเปิ้นบ่ได้ เจ้า ยินดีเน่อ เจ้า สายต่อไป 8454 จากตังใดเอ่ย ไปทางพ่อเจ้า บ้านของยายเน่อ บ้านเวียงป่าเป้า หนาวอยู่เนาะ เวียงป่าเป้านี่ หนาวอยู่ หนาวอยู่ ยินดีละตี้โทรมา ขอบคุณ ขอบคุณ อ้าว โทรมาอู้มาจ๋า มารายงานผลก๋านฮับฟังกั๋นว่า ฟังจากตังใดอย่างใดพ่อง เพราะว่าก๋านฮับฟังรายก๋านนี้เปิ้นออนไลน์ไปตึงแปดจังหวัดภาคเหนือ บ่ฮู้ว่าใผฟังจากตังใดพ่อง ก็ต้องโทรมารายงานกั๋นเนาะ อ้าว เจริญปอน 2983 จากตังใดเอ่ย ไหว้สาเจ้า ท่านพระครู แม่บัวลอย บ้านสวนก้อเจ้า แม่สวย ก็แม่สวย แม่สวยนี่ก็หนาวอยู่นี่เนาะ เจ้า หนาวดีเจ้า ชัดเจนดีเน่อ ยินดีเน่อ ฟังทุกวันทุก ฟังทุกตลอดเน่อ ยินดีเน่อ ยินดี ขอบคุณ ขอบคุณ สาธุ เจริญปอน อ้าว ก๋านฟังของต้านตังหลายน่ะ รายงานผลก๋านฮับฟังเข้ามาเนี่ย มันเป๋นประโยชน์ต่อคนฟังคนอื่นๆ เพราะว่าเปิ้น โดยเฉพาะคนตี้ควบคุมสถานีวิทยุจะได้ฮู้ว่าคลื่นตี้เปิดออกไปเนี่ย มันมีตังใดพ่องตี้ได้ยินชัดบ่ชัด และมีตังใดพ่องตี้จะเกาะสัญญาณไปออกอากาศในสถานตี้นั้นๆ ก็จึงทำหื้อก๋าน สื่อสารตี้ต้านตังหลายสื่อสารเข้ามา สะท้อนเสียงเข้ามาเนี่ย ว่าฟังจากตางใด อะหยังอย่างใดพ่องเนี่ย มันเป๋นประโยชน์ต่อก๋านสื่อสารตังหลายเหล่านั้น ดังนั้นก็ขอบคุณอนุโมทนากับทุกท่านตี้ได้เอิ้นอู้จ๋ากั๋นมา 7921 เจริญปอน เจ้า สาธุเจ้า จากตางใดหา แม่น้อม บ้านต้าจ๊างเจ้า ต้าจ๊าง ต้าจ๊าง อากาศเป๋นไงพ่องต้าจ๊างนี่ เออ วันนี้นี่เย็นปอดีอยู่ เย็นปอดี เย็นกว่านี้ก็บ่ไหวเนาะ เจ้า เออ ยินดีเน่อ ยินดีเน่อ เจ้า เจริญปอน เป๋นก๋านหื้อฮู้ว่าฟังจากตางใดแล้วก็ผลก๋านฮับฟังเป๋นจาใดพ่อง เปิ้นจะได้ปรับจูนสถานี เอ้า แม่จงดีเชื้อกันทาหายไปปัดเต้าปี๋ป๋ายแล้ว บ่โทรมาเนี่ย อ๋อ เจ้า กราบไหว้สาเจ้า ฟังตลอด อ๋อ แต่บ่ได้โทรเนาะ จ๋ำเบอร์ได้ ได้ฟังพ่อง บ่ได้ฟังพ่องอะเจ้าเนาะ เออ จ๋ำเบอร์ ซึ่งมันออก 5 โมงเนี่ยเนาะ อ๋อ เออ เดี๋ยวเผื่อจะเปิดฟัง โอ้ บ่ฮู้บ่ฝัน อากาศหนาวอะ สบายดีนะเจ้า เออ สบายดี อ๋อ เดี๋ยวนี้อยู่แม่ลาวนี่บ่ได้ด้วยเนี่ย อ๋อ มานี่กะ มาแอ่วนี่กะ เชียงราย อ๋อ มาดูแลหลานตี้ฟาร์มโคนมเนี่ย ลูกสาวมาทำฟาร์มโคนม อ๋อ อ๋อ เป๋นพระปี้เลี้ยงอี้หน่อมนี้เนาะ ปี้เลี้ยง จะได้สิ้นเดือนก่อน อ๋อ เจ้า เออ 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 ตุ๊ลุงก็สบายดีเนาะ สบายดี สบายดี สบายมากตวย สบายมากทั้งร่างกายนะ เออ เออ ออก เจ้า ออกวัดออกวาตึงวัน ตุ๊ลุงก็บ่ได้มา เพราะว่า เออ งานเนาะ น่ะ มันงานมันจนกั๋น เจ้า เออ ดอยหล่อก็บ่ไป ดอยหล่อก็บ่ได้ไปสักกำ มันวันดีมันจนกั๋นหลายล้ำไปเฮ้ย เจ้า แล้วปี๋นี้จะตานเตียนตี้ไหนอะ เออ ยังบ่ฮู้เตื้อ เพราะว่าต้องอู้ต้องจ๋ากั๋นอยู่ เออ ใก้ๆ เข้าพรรษาว่ะ เออ เออ อู้เตียนก่อนกั๋นนะ จะเอาไปหล่อตี้ไหนยังบ่ฮู้เตื้อ อ๋อ ต้อง ธรรมะรักษา พุทธรักษา อ๋อ วัดเก่า คนสามชมรมอำเภอฝาง เออ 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 เอานี่แหละ เป๋น เดี๋ยวใก้ๆ เขาจะเอิ้นกั๋นเนาะ เออ หมอกเย็นสบายเจ้าวันเนี้ย ว่า ยินดีเน่อ ยินดีเน่อ เจ้า กราบนมัสการ เออ เออ เจ้าค่ะ เจริญปอน เจริญปอน แม่อุ๊ยศรีหลอนว่าจาใด เออ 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 สบายดีเนาะ สบายดี สบายมาก เออ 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 น่ะ นั่งนอนๆ นี่สบายตี้สุดอะ เออ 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 บางเตื้อก็เปิ้นเอาชั่วโมงเดียว เออ เหลือหั้นชั่วโมง ตัดไปรายก๋านอื่นนะ เออ อ้าว ยินดีเน่อ ยินดีเน่อ เออ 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 เจริญปอน เจริญปอน ก็อู้จ๋าเถิงเรื่องราวต่างๆ ว่าใผฟังจากตังใดอย่างใดพ่อง เปื้อจะได้นำมาปรับปรุงก๋านออกอากาศว่า เออ ตังใดควรจะปรับปรุงจาใดพ่อง เพราะว่าก๋านออกอากาศนี่มันเป๋นก๋านเปิดเครื่องออกไปอย่างเดียว แต่ว่าจะต้องฟังป๋ายตางว่า ฟังจากตังใดแล้วก็มี เปิ้นฮ้องว่าเสียงรบกวนเจื้อใดพ่อง ก็จะได้อู้จ๋า จะได้ปรับปรุง เมื่อต้านตังหลายนี่ปากั๋นโทรมาบอกมากล่าวว่าฟังจากตี้หั้นตี้นี่ ก็คนควบคุมสถานีวิทยุก็จะได้ฮู้ว่า เอ๊ะ ฟังจากตังใดตังใดมันจุดเด่น ตังใดมันจุดบอด ก็จะได้บริหารจัดก๋านปรับปรุงในสถานตี้นั้นๆ สืบไปแถม อันนี้ก็เป๋นประโยชนะแก่เฮาต้านตังหลาย อู้เถิงข่าวสารงานบุญแถมหลายๆ งานเน่อต้านตังหลาย วันตี้ 24 เมื่อคืนนี่ก็ คืนสุดท้ายของก๋านตั้งศพบำเพ็ญกุศลของต้านพระบุญธรรม ปัญญาปัจโชโต พระลูกวัดของต้านพระครูศรีปทุมรักษ์ ตี้วัดหนองบัว เปิ้นจะทำบุญประชุมเพลิงในวันอาทิตย์ตี้ 25 แล้วก็วันตี้ 25 นี่ก็มีหลายงานเหียเน่อ งานวันคล้ายวันเกิดของเจ้าสำนักสงฆ์ปางแฟน แล้วก็ดูเหมือนจะผู้ฮักษาก๋านแตนเจ้าอาวาสวัดสันปูเลยสะหลีเวียงแก้วแถม ดูเหมือนจะวันตี้ 25 เหมือนกั๋น ดังนั้น ใผอยู่ใก้ตังใด มีข่าวสารงานบุญวัดใดก็หื้อปากั๋นไปเน่อ ไปทำบุญสุนตานต๋ามก๋าลต๋ามเวลา ทำนักทำน้อยบ่ว่า ทำนักทำน้อยบ่ว่า จะนักหมอกใดจะน้อยหมอกใดอยู่ตี้ก๋ำลังทรัพย์ของเฮาต้านตังหลาย บ่ใจ้ว่าบ่มีใค่ทำ ก็ทำโดยวิธีอื่น เช่น ก๋านไปจ้วยก๋านจ้วยงานโดยก๋าย โดยทรัพย์สิ่งของเต้าตี้เฮาจะทำได้ ก็ถือว่าได้ทำเหมือนกั๋นกู้คู่กู้คน แล้วก็ทำต๋ามกำสั่งสอนของพระพุทธเจ้า เพราะพระพุทธเจ้าสั่งสอนเฮาต้านตังหลายมาโดยตลอดว่าหื้อตาน ฮักษาศีล เมตตา ภาวนา ตึงสามอย่างเนี่ย เฮาต้านตังหลายตี้ฟังอยู่นี่ก็ทำมาโดยตลอด บ่มีใผละ บ่มีใผขว้าง บ่มีใผบ่ทำต๋ามกำสั่งสอนของพระพุทธเจ้า เฮาต้านตังหลายเป๋นพุทธศาสนิกชนก็ทำต๋ามกำสั่งสอนของพระพุทธเจ้ามาโดยตลอด ดังนั้นก็จื้อว่าได้ทำต๋ามหลักกำสอนของพระพุทธศาสนามาโดยตลอด ก็จื้อว่าเฮาต้านตังหลายได้มาโดยตลอด ดังนั้นก็จื้อว่าได้ทำต๋ามหลักกำสอนของพระพุทธศาสนามาโดยตลอด ก็จื้อว่าเฮาต้านตังหลายได้ทำครบ ต้านตังหลายเต้าอั้นตี้จะได้ ถ้าเฮาบ่ทำมันก็บ่ได้ เหมือนเปิ้นว่า คนใดกิ๋นข้าว คนนั้นก็อิ่ม คนใดบ่กิ๋น คนนั้นก็บ่อิ่ม จะอี้เป๋นต้น ดังนั้น ก๋านฟังพระธรรมเตสนาก็ต๋าม ก๋านทำบุญสุนตานก็ต๋ามเนี่ย หื้อต้านตังหลายทำไปต๋ามโอกาสและเวลาตี้จะเอื้ออำนวย หื้อเฮาต้านตังหลายได้ทำ หื้อเฮาต้านตังหลายได้ทำ ถ้าว่าบ่ทำเหียบ่าเดี่ยวนี้นะ วันหน้าถ้าเฮาหมดโอกาสตี้จะทำแล้วก็จะลำบากใจ๋ ใค่ทำเสี้ยงตึกเต๊อะ บ่มีเวลาตี้จะไปทำ บ่สามารถตี้จะไปทำได้ เมื่อมีเวลา เมื่อมีโอกาสเนี่ย ก็หื้อเฮาต้านตังหลายไปทำ ไปทำบุญสุนตานต๋ามก๋าลต๋ามเวลา นักน้อยบ่ว่ากั๋น คะแนนว่าได้ทำเต๊อะ แต่ถ้าบ่ได้ทำเนี่ยจะยุ่งไปไปหน้า เพราะว่าศีลมันเป๋นสะพาน ตานเป๋นเสบียง ภาวนาจะเป๋นตะเกียง หื้อเฮาต้านตังหลายเจริญไปไปหน้า วันนี้ได้อู้ได้จ๋า ได้เตสน์เตสนาธรรมมาสมควรแก่เวลาครบถ้วนกระบวนก๋านละ ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง